ฮ็ดนาแหล่ค่ะ สีงามงามค่ะพี่น้อง เห็ดไข่ค่ะ เห็ดละโงกงักครับพี่น้อง ดอกนี่ ละโงกขาวพี่น้อง เบิ่งค่ะ อู้ เล็ดลอดมาแล้วเนี่ย สวัสดีค่ะ สวัสดีครับ มื้อนี้มาพ้อกันกับแซ่บอีหลี แล้วก็ครัวบ้านของนางเย็นนะคะพี่น้อง มื้อนี้พาพี่น้องเอฟซีมาเข้าป่าหาเก็บเห็ดเพชรบุรีนะคะ พิกัดอยู่ไสค่ะ แซ่บอีหลี อยู่ท่าช้างครับ อำเภอบ้านลาดครับ แต่รู้สึกว่าคือยังแตนสิมา นี่ล่ะ ฮังแตนอยู่ไกลๆ นี่ ฮังแตนก็อยู่ไกลๆ เลยพี่น้อง ตอดหัวอยู่เนี่ย เฮาไปลุ้นและติดตามนะคะ ว่ามื้อนี้เฮาสิได้เห็ดหลายปานใดนะคะพี่น้อง ไปกันเลยค่ะ เก็บเห็ดละโงกปนลิ้นๆ ค่ะพี่น้อง พาพี่น้องมาเข้าป่าหาเห็ดค่ะ ดอกแรกก็เป็นเห็ดละโงกขาวนะคะ พ้ออีกสองตูมค่ะพี่น้อง ห่างๆ พอมีให้ได้เล็มค่ะ ผลดีค่ะ พ้ออีกตูมหนึ่งค่ะ มันก็เป็นจั่งซี้ เนาะ แม่นนี่ แทงเอาตรงนี้ ดึงเอาเด้อดอกมันไหม นั่นแหละ ปาดเอาตรงนั้น เห็ดละโงกงักครับพี่น้อง ดอกนี่ ละโงกขาวพี่น้อง เบิ่งค่ะ อู้ เล็ดลอดมาแล้วเนี่ย เป็นตาแกงแซ่บเลย ดอกใหญ่ค่ะจ้ะ เห็ดละโงกค่ะ ละโงกขาว ลงมาทางใต้บ่ค่อยใหญ่ส่ำอยู่เทิงเขาเลยค่ะพี่น้อง มื้อนี้พ้อแต่เห็ดละโงกขาวเลยค่ะ พ้อเห็ดนาแหล่ค่ะ เห็ดนาแหล่ค่ะ เห็ดดินค่ะ หรือว่าเห็ดข้าวแป้งนะคะ เห็ดละโงกเหลืองค่ะ พ้อบ้านละดอกค่ะพี่น้อง ถอดเอาแต่ถุงเท้าอะ เอ้ย ถอดเอาแต่ดอกค่ะ ได้อยู่ค่ะ มีแกงอยู่ มันถืกขนค่ะ อันนี้ไข่เห็ดละโงกน้อยค่ะ อันนี้เป็นเห็ดละโงกเหลืองบ่ อุ้ย นี่ขี้เดียน ขี้เดียน หนูเสียบ กินได้คือกันค่ะ นี่เฒ่าแล้วค่ะนี่ เฒ่าแล้ว แม่นมื้ออื่นมาก็เก็บได้เนี่ย มันบ่ทันขึ้นหมด ฝนตกแฮงโพด รู้สึกว่ามันจะจืดไปนะคะพี่น้อง อันนี้เห็ดนาขาวค่ะ คล้ายๆ เห็ดนาแหล่ค่ะ โอ้ย ฝนตกแฮงเนาะพี่น้อง ได้บ่ โอ้ ยังได้อยู่ค่ะ อู้ย มีแต่ดอกใหญ่ๆ ค่ะ เห็ดนาแหล่ค่ะ ได้บ่น้อนี่เนาะ ได้อยู่ค่ะ เห็ดนาแหล่ค่ะ ได้บ่น้อนี่ เห็ดมัน เอ้ย หินมันเต็งค่ะ หินมันเต็ง หน้าแตกซื่อ ๆ โอ้ งามงามงาม เห็ดนาแหล่ คันฝนบ่ตกมาคือสิแข็งดีเนาะ เห็ดนาแหล่ค่ะ มีแต่เห็ดนาแหล่เลยค่ะพี่น้อง คลิปนี้ก็สิเป็นเห็ดรวมนะคะ เห็ดรวม เห็ดนาแหล่ เห็ดนาขาว เห็ดขาต่ำ เห็ดองค์นกอะค่ะ เห็ดดิน เห็ดหน้าวัวค่ะ ยังได้อยู่ค่ะ นี่เขาย่างมาถึง มันมีอยู่ดอกแข็งอยู่ทางไหน งามอยู่ มากับเจ๊กุ๊กไก่แชนแนลค่ะพี่น้อง นั่นแหละค่ะ เห็ดไข่ค่ะ เห็ดนาแล้ค่ะ อยู่ข้างทางเลยเด้อค่ะพี่น้อง เห็ดนาแล้ค่ะ ไปล้างเอาค่ะพี่น้อง มันมีแต่ขี้ตมขี้ดิน เห็ดองนกค่ะ หนังปลาดุกนะคะ ขาต่ำ อันนี้เฒ่าแล้ว ได้ดอกเดียวค่ะ เห็ดนาแล้ค่ะ เรียกว่ามีนะ เห็ดนาแล้ค่ะ เห็ดไข่ค่ะ เห็ดไข่ขาว ได้หลายแล้วเด้พี่น้อง ดอกถ่ายแหน่บ่ถ่ายแหน่ค่ะ มันจืดเนาะพี่น้องเนาะ ดอกใดงามๆ ก็ถ่ายให้พี่น้องเบิ่ง เห็ดนาแล้ค่ะ เฒ่าแล้ว ถืกฝน อันนี้ได้อยู่ค่ะ เห็ดไข่ค่ะ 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 อยู่ใกล้ๆ กัน ฝนก็รินค่ะ นั่นแหละค่ะ เห็ดนาแล้ค่ะ นี่ค่ะ ฝนตกค่ะพี่น้อง ดอกแดงแต่เนี้ย เห็ดนาแล้ค่ะ สีงามงามค่ะพี่น้อง ออเดอร์รอบนี้ 100 กิโลค่ะพี่น้อง บ่รู้ว่าสิเก็บได้หลายปานใดนะคะ กำลังเป็นไข่ค่ะ ฝนก็ตกค่ะพี่น้อง นี่ค่ะ นี่ก็เป็นผลงานเฮามื้อนี้นะคะพี่น้อง เปียกหมอดยอดค่ะ ทั้งคนทั้งเห็ด สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้เย็นในการทำคลิปด้วยนะคะ เดี๋ยวเย็นสิพาพี่น้องไปป่าที่สองกันนะคะ แล้วพ้อกันคลิปหน้านะคะ สวัสดีค่ะ